তুই ন অইলে দুনিয়ার মইধ্যে অটো রিক্সা চালাতি দে। এডে এনগরি জ্বলর কে তোর মাথার মইধ্যে, ইবা কি? তহন ওই রিক্সাওয়ালায় বলে হইল, আঁই অটো রিক্সা চালাইতাম ঠিক আছে, কিন্তু আঁর উগ্গা সন্তান বাইতুল করিমর হেফজহানাত দিয়েরে আঁই হাফেজে কুরআন বানাইয়্যি, আবার গাইড গরিয়েরে ইবার আদব আখলাক চরিত্র ঠিক থাকে ফান, আমলওয়ালা বানাইয়্যি। ময়দানে মাহশরত আল্লাহ পাক পরওয়ারদিগারে আলম ফুরস্কার হিসাবে এই তাজ ইবারে পরিধান গরিয়ে দে, সুবহানাল্লাহ। جس شخص کی اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ যারা কুরআনর হাফেজ অইবো, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন তারারে এমন এক্কান পাওয়ার দিবো দে, ইয়ে যেন ছাত্র অলর পাওয়ার। এহন চলের দে কিয়র পাওয়ার? Student power. ন? গুরা দেশরে বদলি দিয়ে দে ন? ন বুঝো আল্লাহ। কি ইবারে হয় দে? স্টুডেন্ট পাওয়ার, ছাত্রদের শক্তি, একতার শক্তি। ইন এডে দুনিয়াত দেশ পরিবর্তন গরি গিয়ো, নিজর ইমান আমল পরিবর্তন গরি ন ফারো, জাহান্নামত। চাইয়ো খবরদার। ন বুঝো? এডে বেগ্গিন ঠিক। হডে ঠিক হইবা, হডে বেঠিক হইবা, মানুষ হিসাব নাই। ই ওয়াজ ইন তো মাইনষে ঠিক গরি বুঝইলে, মাইনষে মনে গরি দিবে ডঁর মলই মাল্লা। ধুকা ন হাইবো মাইনষে। এত হই দি বেগ্গিন বেঠিক, ইয়ান ঠিক, এন না? এনে ন মাতি ফুনি দে হ। উগ্গুয়া আছে দে ইমানি জজবা জাগরণ। ইবা ঠিক হই, নারায়ে তকবির হইলে বেইমান কাফের অলর দিলত কম্পন শুরু অয়। আর উগ্গুয়া আছে দে এনে যে হনো কি এক্কান গরম গরি হতা হইলে মাত্তর ঠিক গরি উডে দে, হতা ইয়ারি দে ন বুঝে। বেশ কম নাই? ইবা অইলদে স্টুডেন্ট পাওয়ার। কিয়ামতর ময়দানর মইধ্যে পাওয়ার অইবো দে হাফেজ অলর পাওয়ার। ইবা কি রহম? কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম আমলদার যারা হাফেজ অল আছিল দুনিয়াত, ওই সমস্ত হাফেজ অল যারা আমলদার আছিল, কোরআন শরীফ হেফজ গরি গিয়ে হাই ন ফেলাই, মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অভিভাবক অল যারা আছন, বিশেষ গরি আজিয়া 14 জন ছাত্র যারা পাগড়ি প্রাপ্ত অইয়্যে, পাগড়ি প্রদান গরা গেইয়্যে, তারার অভিভাবক যারা আছন, আঁরার দেশর মইধ্যে হাজার হাজার হাফেজে কোরআন আছে দে, কোরআন হেফজ গরি গিয়ে ভুলি গেইয়্যে, এহন চাই চাইও ফরিত ন ফারে। ইয়াত্তুন বারা মারাত্মক গুনাহ পৃথিবীর জমিনত আর নাই। আঁই হইদ্দে নয়, আল্লায় কোরআন শরীফত হঅদ্দে, ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কোরআন হেফজ গরি গিয়ে, কোরআন ফরি গিয়ে, ভুলি গিয়্যই, এইল্লা মানুষ হাফেজ আছে নে নাই? এভেলেবেল আছে। ইতে কোরআন ফরি গিয়ে দে ভাত হাইবল্লাই, সরকারি সার্টিফিকেটল্লাই, এতল্লা গরি গিয়ে কি? হেফজ গরি যেদিন হেফজহানাত্তুন বাইর অইয়্যে, হুজুর যিবাত্তুন হেফজ গরি গিয়ে হাফেজ অইয়্যে, ইবারে বুড়গিয়ল দেহায়, আঁর ফোয়া হডে ফরিবো ডিসিশন আঁই লই দিম দে, আবার হাফেজত্তু গেলে ফুছার লওয়া ফরে দে, ফুত আইজ অই। ফাত্তা উদ্দো ন দে। ওই উস্তাদ ফরাইয়ে দে ইবার উগ্গা নজর ফরিগিয়ে, বদ নজর। ইতে এদ্দুর ধ্বংস অই গিয়ে। হাজার হাজার ফাইবা না। ভাবে অনুরোধ জানাচ্ছি। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل هذا؟ وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই বাইতুল করিম মাদ্রাসার উদ্যোগে আয়োজিত আজিয়ার এই বার্ষিক ইসলামী সম্মেলনের একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য এক গুনাগার গোলাম অনরার মতো দিনদার নেককার অলর সোহবতত সান্নিধ্যত কিছু সময় ব্যয় গরিবল্লাই আল্লায় তৌফিক দান গরিগি। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় উলামায়ে কেরাম অলর জুবানে গুরুত্বপূর্ণ মূল্যবান দিক নির্দেশনামূলক আলোচনা বয়ান অনরা শ্রবণ গরিগন, ফুইন্নন। আঁই বেশি লম্বা লং টাইম বয়ান ফাইত্তাম ন, দরহারও নাই। অনরাল্লাই মোহতমিম সাবে হইয়ে দে, শেষদি কিছু এন্তেজাম আছে। যত দেরি অইবো, ঠান্ডা অই গেলে মজা ন অইবো। তাইলে আঁই বেশি লম্বা আলোচনা গইত্তাম ন। এই যে 14 জন ছাত্র অলরে আজিয়া পাগড়ি পরিধান গরাইয়ে, ইয়ত থিয়াইয়ে। এই দৃশ্যহান দেইয়েরে অনরাত্তুন ভালা লাইগ্যে না? ইবা তো বন্দা হিসাবে সাধারণ আয়োজন। এডে ফরি দে দে আবুজরে, কিয়ামতর ময়দানত পাগড়ি প্রদান গরাইবো দে আল্লায় হাফেজ অলর মা বাফরে। আঁই হইদ্দে ন। قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس، لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل هذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, من قرأ القرآن, যে ব্যক্তি কোরআন ফইল্লো, কোরআনর হাফেজ অইলো, কোরআনর আলেম অইলো, শুধু ঠডি নডি হাফেজ অইলে ন অইবো। وعمل بما فيه, আমলদার হাফেজ অওয়া ফরিবো, আমলদার আলেম অওয়া ফরিবো। শুধু তুতা পাখির মতো শব্দ মুখস্থ গইল্লে ন অইবো। দীর্ঘ 12-14 বছর সাধনা গরি কোরআনর হন আয়াতে আল্লায় আঁরে কি নির্দেশ দিয়ে ইয়ান সহ যারা জানিবো, শুধু জানিবো দে নয়, জাননর সাথে সাথে মানিবো। ও মাইক লারর গা। আওয়াজ আরো হমাই দে। এব্বে বারে দিন না ন ফরিবো। এডে আইয়েরে ন ফুনের দিন, বারে হত্তু দিন। না, ন লার গিয়ে। আধা ঘন্টা টাইম ওয়াজ গরি দিয়ে না, তার 40 মিনিট মাইক লাইলে কেন? উগ্গা অইয়ে দে হাফেজ, আর উগ্গা আমলদার হাফেজ। হাদিস শরীফত আছে দে শুধু হাফেজ ন, বউত মাইনষে মনে গরে দে হত উগ্গা হাফেজ অইলে আত ফিসসান টানে। এতল্লা ফুয়া উগ্গা হেফজহানাত ভর্তি গরাই দি, বাবা নোয়াজ দোয়া ন ফরে, গেজা সুদ খায়, ঘুষ খায়, থানার দালালি গরে। তুই এদিন গরত দে আল্লায় দুজুগত দিলে, হত ফুয়া উগ্গা হাফেজ ন, এনে ন টানিবো নে, হইক্কে টানে টার অইবো নে। নাকি টানি দুজুগত লই যারগই হোয়া যানি? মানুষ উগ্গা নোয়া বলে ফির সাবত্তু বাই দিয়ে দে। ফির সাবে হইয়ে দে এদিন নোয়াজ দোয়া ন লাইবো। আঁই তোরে পার গরাই ফেলাইয়ুম। এইল্লা নাই নিয়ে? আঁধার ঘরে বাত্তি জ্বলে, বায়ু বাতাসে নিবে না। বাবা তোমায় পাইয়া গেলে নামাজ রোজা লাগে না। সবক শিখাই দিয়ে দে কি? কিচ্ছু ন গরিস। ফুরা জিন্দেগিত, ফুরা 365 দিনত 64 দিন সুদ খাইলেও হাগই, ঘুষ খাইলেও হাগই, মদ খাইলেও হাগই, গাঁজা খাইলেও হাগই, যেদিক্কিন গরিবি গরগই, কিচ্ছু গরা ন ফরিবো। শুধু এক্কান দিন টেরাকত উডি মিছিল গইল্লে বেহেস্ত অইবো ওয়াজিব। ইন্দি যাবি দিন, ইন্দি যাবি দে মো। এত সহজ নাকি? এত সহজ ন। ফির সাবে হঅর, আঁত্তু বাইত অইলে তো তোর নোয়াজ দোয়া ন লাইবো, আঁই তোরে পার গরাই ফেলাইয়ুম। ইতা আইয়েরে বলে মাইনষরে হঅর, হঅর আঁই নোয়াজ দোয়া ন লাইবো বুলি হইয়ে, পার গরাইবো হইয়ে। হঅর হইক্কে পার গরাইবো বুঝার লইয়ে না। হঅর ইয়ান তো বুঝার ন। নোয়াজ দোয়া ছাড়া শুধু পার গরাইত ফারিবো দে মিক্কা অইবো, ইতে জাহান্নামত। আর যদি জন্নতর মিক্কা পার গরাইতে চাইলে ন ফরি নয়, এক অক্ত নোয়াজ কজা গরিত ফারিবো। এতল্লা উগ্গা অইয়ে দে قرأ القرآن, শুধু কুরআন ফরিয়ে দে, আর উগ্গা وعمل بما فيه। আল্লার রসুলে ইয়ান হঅর দে, من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا فما ظنكم بالذي عمل هذا؟ أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি গিয়ে, ও কোরআন ফরইয়ার অভিভাবক অল, হাফেজর কোরআনর বাফ অল, গাইড গরা ফরিবো। আঁর সন্তানরে হাফেজ বানাই বড় কিছু ন গরি। সাধারণ মাইনষে চাই চাই ফরের, অনর সন্তানে মুখস্থ ফরের। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, চাই চাই ফইল্লে সওয়াব ডবল, মুখস্থ ফরানিত্তুন বারা। হাম আইজো শেষ অইয়ে দে নয়, মাত্র শুরু অইয়ে দে। হাফেজ অইয়ে মানি হাম শেষ অইয়ে দে নয়, মাত্র শুরু অইয়ে দে। ভালা গরি গাইড গরিবা, পরিপূর্ণ হক্কানি আলেম বানাইবাল্লাই বেগ্গুনরে চেষ্টা গরি যাইবা। আল্লায় সমস্ত হাফেজ অলরে আলেমে বাআমল হিসাবে কবুল গরক, আমিন হঅ। چند خوانی حکمت یونانیان، حکمت قرآنیان را هم بخوان. جمال حسن قرآن ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآن ہے۔ چھوڑ کر قرآن کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ যারা কোরআন ফরিগিয়ে, কোরআন অনুযায়ী আমল গরিগিয়ে, আল্লায় বলে ওই কোরআন ফরইন্যার মা বাফরে কিয়ামতর ময়দানত এমন উগ্গা মুকুট, তাজ ফরিধান গরাইবো দে, যিবার আলো পৃথিবীর সূর্যর আলোর চাইতেও আরো কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। এডে কিয়ামতর মাঠত যাই, যেঁত্তে মুকুট ফরি মানুষ আঁডিবো, মাইনষে মনে গরিবো দে ইবা এরদোগান। এইল্লা হনো উগ্গা বড় দেশর মুসলমান লিডার অইত্তারে। ও মানে হাঁছা আইস্যে দেহের দে রাস্তার মধ্যে অটো রিক্সা চালাইতে দে আব্দুস সবুর। কিরে আব্দুস সবুর? তুই নয় নে দুনিয়ার মধ্যে অটো রিক্সা চালাতি দে? এডে এনগরি জ্বলর কে তোর মাথার মধ্যে, ইবা কি? তখন ওই রিক্সাওয়ালায় বলে হইলো, আঁই অটো রিক্সা চালাইতাম ঠিক আছে, কিন্তু আঁর উগ্গা সন্তান বাইতুল করিমর হেফজহানাত দিয়েরে আঁই হাফেজে কোরআন বানাইয়্যি, আবার গাইড গরিয়েরে ইবার আদব আখলাক চরিত্র ঠিক থাহে ফান, আমলওয়ালাও বানাইয়্যি। ময়দানে মাহশরত আল্লাহ পাক পরওয়ারদিগারে আলম ফুরস্কার হিসাবে এই তাজ ইবা আঁরে পরিধান গরিগিয়ে দে, সুবহানাল্লাহ। جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں۔ محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا۔ 10 اہل جہنم کی سفارش وہ کرے گا۔ فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ যারা কোরআনর হাফেজ অইবো, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন তারারে এমন এক্কান পাওয়ার দিবো দে, ইয়ে যেন ছাত্র অলর পাওয়ার। এহন চলের দে কিয়র পাওয়ার? Student power. না? গুরা দেশরে বদলি দিয়ে দে না? ন বুঝো আল্লাহ। কি ইবারে হয় দে? স্টুডেন্ট পাওয়ার, ছাত্রদের শক্তি, একতার শক্তি। ইন এডে দুনিয়াত। দেশ পরিবর্তন গরি গিয়ো, নিজর ইমান আমল পরিবর্তন গরি ন ফারো, জাহান্নামত। চাইয়ো খবরদার। ন বুঝো? এডে বেগ্গিন ঠিক। হডে ঠিক হইবা, হডে বেঠিক হইবা, মানুষ হিসাব নাই। ই ওয়াজ ইন তো মাইনষে ঠিক গরি গুজরিলে মাইনষে মনে গরি দিবো ডঁর মলই মাল্লা। দুকা ন হাইবো মাইনষে। এত হই দি বেগ্গিন বেঠিক, ইয়ান ঠিক, এন না? এনে ন মাতি ফুনি থাহ। উগ্গুয়া আছে দে ইমানি জজবা জাগরণ। ইবা ঠিক হই, নারায়ে তকবির হইলে বেইমান কাফের অলর দিলত কম্পন শুরু অয়। আর উগ্গুয়া আছে দে এনে যে হনো কি এক্কান গরম গরি হতা হইলে মাত্র ঠিক গরি উডে দে, হতা ইয়ান ইতে ন বুঝে। বেশ কম নাই? ইবা অইলদে স্টুডেন্ট পাওয়ার। কিয়ামতর ময়দানর মধ্যে পাওয়ার অইবো দে হাফেজ অলর পাওয়ার। ইবা কি রহম? কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগারে আলম আমলদার যারা হাফেজ অল আছিল দুনিয়াত, ওই সমস্ত হাফেজ অল যারা আমলদার আছিল, কোরআন শরীফ হেফজ গরি গিয়ে হাই ন ফেলাই, মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অভিভাবক অল যারা আছন, বিশেষ গরি আজিয়া 14 জন ছাত্র যারা পাগড়ি প্রাপ্ত অইয়্যে, পাগড়ি প্রদান গরা গেইয়্যে, তারার অভিভাবক যারা আছন, আঁরার দেশর মইধ্যে হাজার হাজার হাফেজে কোরআন আছে দে, কোরআন হেফজ গরি গিয়ে, ভুলি গেইয়ই, এহন চাই চাইও ফরিত ন ফারে। ইয়াত্তুন বারা মারাত্মক গুনাহ পৃথিবীর জমিনত আর নাই। আঁই হইদ্দে নয়, আল্লায় কোরআন শরীফত হঅদ্দে, ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কোরআন হেফজ গরি গিয়ে, কোরআন ফরি গিয়ে, ভুলি গিয়ই। এইল্লা মানুষ হাফেজ আছে না নাই? এভেলেবেল আছে। ইতে কোরআন ফরি গিয়ে দে ভাত হাইবার লাই, সরকারি সার্টিফিকেটর লাই, এতল্লা গরি গিয়ে কি? হেফজ গরি যেদিন হেফজহানাত্তুন বাইর অইয়ে, হুজুর যিবাত্তুন হেফজ গরি গিয়ে হাফেজ অইয়ে, ইবারে বুড়গিয়ল দেহাই, আঁর ফোয়া হডে ফরিবো ডিসিশন আইলে দিন দে, আবার হাফেজত্তু গেলে ফুছার লওয়া ফরে দে, হুদা আইজই। ফাত্তা উদ্দো ন দে। ওই উস্তাদ ফরাইয়ে দে ইবার উগ্গা নজর ফরি গিয়ে, বদ নজর। ইতে এদ্দুর ধ্বংস অই গিয়ে। হাজার হাজার ফাইবা না। হাজার হাজার ফাইবা। শাস্তি কি? যারা কোরআন ফরি ভুলি যায়, আল্লায় বলে ইতারারে শাস্তি দিবো দে দুইয়ান। এক্কান দুনিয়াত, এক্কান আখেরাতত। দুনিয়াত কি? হদ্দে فإن له معيشة ضنكا। মসইদর ইমামতিও গরিবো, মুয়াজ্জিনিও গরিবো, প্রাইভেট হেফজহানাও দিবো, টিউশনিও গরিবো, আবার মোবাইলত ইজি লোডও বেচিবো, নুরানির বইও বেচিবো, বেগ্গিন গরিয়েরও মাসর শেষদি 326 টিঁয়া খরচ। হাইতে হাইতে নইতে, ইতার রিজিকত হনোদিন ফরাগত আল্লাহ দিতো ন। কোরআনর অভিশাপর হারনে। معيشة ضنكا। কোরআন ফরি ভুলি গেলে। ভুলে দে হদ্দে। যদি অভিভাবক অলে হরাহরি ভাবে গাইড ন গইল্লে। হাফেজ অইয়ে, আঁরার ইমাম সাব হদ্দে হাফেজ নে, ফোয়ার ইবা হাফেজ। ফাম দিয়ার থাইক্কে ইতারে গঠন ন গরে, সংশোধন ন গরে। যার হারনে যে কোরআন শরীফ হাইবো দেখি, চাই চাই ফরি ন ফারে। দুনিয়াত আল্লাহ শাস্তি দিবো দেখি, ইতার রিজিকর অভাব হনোদিন দূর গইত্তো ন। আখেরাতত, ونحشره يوم القيامة أعمى। কিয়ামতর ময়দানত যারা কোরআন ফরিয়েরে ভুলি গিয়ই, ইতারার শাস্তি দিবো দে ময়দানে মাহাশরত, ইতারারে অন্ধ বানাই ফেলাইবো। অন্ধ বানাইয়েরে তুলিবো। ইতারা বলে আল্লাহর হাঁছে আবেদন গরিবো, رب لم حشرتني أعمى وقد كنت بصيرا। ইতারা আল্লাহর হাঁছে আবেদন গরিবো, পরওয়ারদেগারে আলম, আঁরা তো দুনিয়ার মইধ্যে চোগে দেইতাম, দৃষ্টিশক্তিহীন ন আছিলাম, দৃষ্টিশক্তিওয়ালা আছিলাম। আজিয়া ময়দানে মাহাশরত আঁরা বেগ্গুন অন্ধ কা অই গেলাম মই। তহন বলে আল্লাহ হইবো, كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। ও হাফেজ কোরআন, আঁই অনেক মানুষর সিনাত্তুন বাছাই গরি তোঁয়ার সিনার ভিতর 6666 আয়াত আমানত দিলাম। তোঁয়ার সিনারে বাছাই গরি গেলাম। তুঁই যেত্তে ন ফইত্তে ন ফইত্তে আঁর কোরআন ইবারে ভুলি গিয়ো গই। وكذلك اليوم تنسى। আজিয়া ময়দানে মাহাশরত আঁইও তোঁয়ারে ভুলি গেলাম। তুঁই কোরআন ভুলি গিয়ো গই দুনিয়াত, ময়দানে মাহাশর কিয়ামতর ময়দানত আল্লায় তোঁয়ারে ভুলি যাইবো। আঁরার উস্তাজ মোহতারাম ফটিয়ার হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, অধিকাংশ কোরআনর হাফেজ আলেম অই ন ফারে তিন হারনে। ইন বাজি সালে নাকি বাসুক ফাতা হইনি? এম্মুট অইবো দিয়ে দে। ও হতা আর কি বুঝন না, আমি তুমি এবং সুতরাং হওয়া ফরিবো না? ইবা বুঝন না? নাকি পুলিশর ইবা হওয়া ফরিবো? অধিকাংশ কোরআনর হাফেজ আলেম অই ন ফারে দে হ হারনে? ইন আঁরাত্তু কিয়ল্লা ফুনা ফরেদ্দে, যদি যারার ফোয়া হাফেজ অইয়ে, এই তিন্নান অভ্যাস ফোয়ার ভিতর ন থাহে ফান চেষ্টা গরিবে, যারা আইজো বিয়া ন গরো, সামনে ফোয়ারে হাফেজ বানাইলে শুধু হাফেজর উঅর বস ন গরিবা, যথেষ্ট ন গরিবা, হাফেজরে আলেমও বানাইলে। আল্লাহ তৌফিক দঅক, আমিন হঅ। হদে 1 নম্বর ইতারাত্তুন মুখস্থ গরানির প্র্যাকটিস বেশি, মাদ্দা বেশি, বুঝে হম। এনে মুখস্থ গইজ্জে। কিয়া দীর্ঘদিন এক মুখস্থ গরি দে? ইতে উলাইকা আলা হুদাম মির রব্বিহিম হইয়ে দে। এডে উলাইকা ইবা ইসমে ইশারা হন কিসিম না ফরি গিয়ে, আলা হরফে জর হুদানরে জের কেন দে, ইতে ন জানে। ইতে এনে উলাইকা আলা হুদান ফরি দে। হুদান ইবা 16 কিসিমর হন কিসিম, ই টের ফাইবো না। ইতে শুধু শব্দ মুখস্থ গরি গিয়ে। দীর্ঘদিন মুখস্থ গইত্তে গইত্তে এই মুখস্থ গরানির মাদ্দান ইতাত্তুন বেশি, বুঝর মাদ্দা আইজো হম। এক কারণ। 2 নম্বর, হেরস, লোভ। কিয়া ইতে যাতে হেফজ শেষ গরি ফরি ফাইয়ে বাড়ি ঘরে যাই, ইমাম সাবে মাঝে মাঝে দঅতে সঅতে ডাহে। ও, ইতারে ফোয়া হাফেজ অইয়ে দে, দঅতে ইতারে লইয়া, বুলি ইতারে ডাহে। এহন ইতে 10 শত ফরি 500 দিল উঠ যাইতে দেইক্কে, ইতে হঅ দে আঁত্তু আর 12 বছর, 14 বছর, ডেইল হাই, মাইল হাই, ইতে ফন্না ফরি ফায়দা কি, টিঁয়া তো ইয়া হামাইত্তারি। এতল্লা বউত অভিভাবক আছে দে, আঁই নিজর চোগে দেইক্কি। মাদ্রাসাত্তুন বাড়িত গেইয়ে, হনো কিয়ার ফারাত যাই, ঘরত যাই, মসজিদত হনো মিক্কা মঅতত হঅ, দঅতত হঅ, ফোয়ারে অংশগ্রহণ গইত্তো ন দে। কিয়া? ইনর দ্বারা যেত্তে ইতে টিঁয়ার ফুইক্কে ধাবিত অইবো, টিঁয়া যেত্তে কিছু ফাইবো, ইতে সামনে ফন্না যে বিয়া বাকি থাকি গিয়ে, ইন ইতে মাথাত্তু যাইবো। ইতে হঅ দে আরে তুই ফন্না কিয়ল্লা গরা ফরে। হাফেজ অই অই তো, গা গতরও ডঁর অই অই তো। এবার সাইকেল এক্কান কিনি, হতদিন টিউশনি গরি, মানুষ কিছু জোগাড় গরি, এক্কান প্রাইভেট মাদ্রাসা দি, 14 গুষ্টি চলিত ফারিবো। হায়রে! 2 নম্বর হারন হেরস। বিভিন্ন জাগাত এইল্লা দঅতত মঅতত টিঁয়া যেত্তে দেইক্কে, এই হেরস ঢুকি গিয়ই, যার হারনে যাই অধিকাংশ হাফেজ আলেম অই ন ফারে। এডে কিয়া তাইলে গুসসা ন অইয়ো, আঁই অনরে ন হইর, আঁই আঁর ছোড ভাই অলরে হইর। 3 নম্বর, ইতারাত্তুন কোরআনর হাফেজ অইয়ে দে ইয়ানর উঅর এক্কান গুরা মিক্কা অহংকার আই যায়গই। মানে আঁই হাফেজ। এই অহংকার ইয়ানে আর বড় আলেম অনর মিক্কা লই যাইতো ন দে। অধিকাংশ হইয়ে দে, বেগ্গুন ন। আল্লাহ এই তিন্নান রোগত্তুন আঁরার সমস্ত হাফেজে কোরআন অলরে হেফাজত গরক, আমিন। কোরআনে মাজিদর উগ্গা আয়াত ফরিবি। এই আয়াত ইবাত আল্লাহ হঅদ্দে, "ইন্না নাহনু নাজ্জালনায যিকরা।" নিশ্চয়, নিশ্চয় এই কোরআন ইবারে আমি আল্লাহ অবতীর্ণ গইর্গি। "ওয়া ইন্না লাহু লাহাফিজুন।" নিশ্চয়, নিশ্চয় এই কোরআন ইবারে রক্ষণাবেক্ষণ, হেফাজত গরনর দায়িত্ব আমি আল্লাহ নিজে লই লইয়ি। হতান বুঝিলে হাজিরা দন। কোরআন নাজেল গইর্গে দে হনে? বেগ্গুনে ন হয়। কোরআন নাজিল গইর্গে দে, অবতীর্ণ গইর্গে দে হনে? রক্ষা গরিবো দে হনে? তো কোরআন যদি আল্লায় নাজিল গরে, আল্লায় রক্ষা গরে, অনরা এদিন হষ্ট গরি এডে মাদ্রাসা তাদ্রাসা, ইনত ফায়দা কি? ইন কিয়ল্লা? কিয়া কোরআন নাজিল গইর্গে দে আল্লায়। রক্ষা গরিবো তো আল্লায়। আঁত্তু ছিবি ধরিয়েরে 24 ঘন্টা মেহনত গরি, সবক ফুরি, সবকর ফারা, ফিছনর ফারা, এই মারো, আবার মাইল্লে বেশি মাইল্লে, হুজুর ইবারে বাঁধি লইয়ো যা। এদিক্কিন মেহনত মিন্নত ইন গরিয়েরে, আঁত্তু হাফেজ বানানোর প্রয়োজন নাই কি? যেহেতু কোরআন আল্লায় নাজিল গইর্গে, আল্লায় হেফাজত গরিবো। এক। 2 নম্বর আয়াতর মধ্যে আল্লাহ হইয়ে দে, আঁই ইবা নাজিল গইর্গি, আঁই হেফাজত গইর্গি। হেফাজতর হতা আইস্যে। হেফাজত মানে হেফাজত ইসলাম হদ্দে ন। রক্ষা গরন। রক্ষার হতা কিয়ল্লা আইস্যে? ইবা হনে হারিলর না? কি বলে না? قال رسول الله صلى الله عليه وسلم: تعاهدوا القرآن، تعاهدوا القرآن، فوالذي نفسي بيده لهو أشد تفصيا من الإبل في عقلها، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, কোরআনরে মজবুত গরি ধরি থাহ। কিয়া? উট যেভাবে রশি ছিঁড়িয়েরে পলায়ন গইত্তো চায়, ইয়াত্তুনও বেশি মানুষত্তুন কোরআন পলায়ন গইত্তো চাইবো, কোরআন যাইতোই চাইবো। বেঈমান কাফের অলে চতুর্মুখী জাল বোয়াই রাইবো, মানুষরে কোরআনত্তুন দূরে সরাইবাল্লাই। চঅন না নইলে। এককালে আঁরাও দেখি, বেশি আগর হতা নয়। এই ধরন 2000 সাল, 2004 সাল, 5 সাল, 6 সাল ফইয্যন্ত, 10 সাল ফইয্যন্ত প্রায় সমাজর প্রত্যেকটা ঘরর মইধ্যে হামাহাই ডেইলি একবার অথবা দুইবার ফুয়া বুড়া বেগ্গুনে বইয়েরে চেরাগ ধরাই ধরাই কোরআন শরীফর তেলাওয়াত গইত্তো। এইল্লা উগ্গা দৃশ্য আছিল। সকালে ইয়া তো ঘরর দরজা খুলেদ্দে, বাসার গেইট খুলেদ্দে 10টা বাজে। এমন এক পরিস্থিতি আছিল, যেই পরিস্থিতির মইধ্যে আজানর সাথে সাথে বেগ্গুন উডি গিয়ই, মরতফুয়া অল মসজিদত যাই নামাজ ফরিগিয়ে, মাইয়াফুয়া অল বাড়িত নামাজ ফরি, ফুয়া অল আবার কিয়ায় চেয়ারা লই, কোরআন শরীফ লই দলে দলে মসজিদর মইধ্যে ফুরকানিয়ার মইধ্যে আই যারগই। বুড়া বুড়ি অল বাদ দি বইয়েরে সূরা ইয়াসিনর তেলাওয়াত গরের। এইল্লা এক্কান জমানা, এইল্লা এক্কান সময়, অনরা দেইক্কন নে ন দেহন? আছিল নে? ইয়া আছে না? তই এই যে ঘরর মইধ্যে কোরআন তেলাওয়াত গরানি ইয়ান হারি লইয়ে দে, হনে? কেনগরি হারি লইয়ে দে? আঁই ফরিদ্দে তো হারি লই গিয়ে দে না? এই সাহস ন গরিবো। তো কেন গরিবো দে? ইতারা উগ্গা জাল বোয়াইয়ে ইবা অইয়ে দে ইন্টারনেট। জালের ভিতর প্রবেশ করো। ইন্টার মানি প্রবেশ গরো, নেট মানি জাল, ইন্টারনেট মানি inter two net. তুমি জালের ভিতর প্রবেশ করো। রাইতর 11টা বাজে, নেট নেড়িয়েরে নেটর ভিতর ঢুইক্কে, জালর ভিতর ঢুইক্কে, 12:30টা, 1টা, 2টা বাজি গিয়ই, এক এক্কানর ফর এক্কান আত আছে। আর ইবা এন এক্কান নেশা দে, অনে কিছু ন লেহন এরি, গত বছর আজিয়া এই দিনত লেইক্কো দে ইয়ান অইলে ঘুরিয়েরে আই। ন? কি না তো হতা অনরা বুঝন না, ন লাগে তো। তো কে হল্লা লারা ন ফরিবো না? এনে উরুসত বসে নে মানে আর যাই যাই। আঁই হতা হই মজা ন পাইয়ুম দে, আঁর হতা অনরা বুঝিতে লাইগ্গন নি, যদি আঁই ন বুঝিতে। ওয়া, এই যে কোরআন ফরানি ঘরত্তুন হারি লইয়ে, আঁই ফরিদ্দেত্তুন কোরআন শরীফ হারি লইয়েরে গেইয়ে দে নে স্বপন দাসে। তো হনে হারিয়ে দে? বেঈমান কাফের অলে জানে, রাতারগুল এলাকার মইধ্যে যেদিগ্গিন ভাষা আছে, এডে যাইয়েরে যদি আঁরা হই, ইসকনর সদস্য অলে যদি হই, কি, ওই মুসলমান অল, আজিয়াত্তুন কোরআন ন ফরিস, ফিডর চাম এক্কানও ন রাইবো। মুসলমান মারিবো তো হন্নুনে? সূরা ফাতেহা ন জানে দে ইতে আগদি মারাত ধরিবো দে। ইতে হঅর দে তুই, আঁই সূরা ফাতেহা ফরি ন জানি, ইয়ান ঠিক আছে। কুরআন ন ফইত্তো কেনে মানা গইল্লি? ইক্কে মারিবো। ইতারা জানে। ইহুদি খ্রিস্টান অল হনিকিয়া আইয়েরে ডাইরেক্ট মানা ন গরিবো। ও মুসলমান অল, আজিয়াত্তুন হনিকিয়া মসজিদত ন যাইয়ো, মানা ন গরিবো। কিয়া? এইল্লা মসজিদত্তুন মানা গইল্লে ইতে বেনোয়াজির ফিডা বেশ হাইয়ো। ন? কিয়া নোয়াজি অল তো মসজিদর ভিতর। বেনোয়াজি এনে এডে চার দোয়ানত বই দেইক্কে দে। এডে যাইয়েরেও যদি হনো বেঈমানে হয়, ও মুসলমান অল, আজিয়াত্তুন হনিকিয়া নোয়াজ ন ফরিগা হইলে, তো বেনোয়াজি অলে হইবো দে, আঁই আলসির জ্বালায় আঁই ন যাই, ন ফরি দিয়ে, ঠিক আছে, ভালা, আঁই ন ফরি দেরি। তুই যেরে নোয়াজ ন ফইত্তো কেনে মানা গইল্লি, তোর অলা যাই ধরি, এই তারা এদ্দুর মারাত ধরি। ইতারা জানে, বেঈমান অলে জানে, হয়তো মুসলমান অলরে ডাইরেক্ট যদি কোরআন ন ফইত্তো মানা গরি, মুসলমান অলরে যদি ডাইরেক্ট নামাজ ন ফরিবল্লা হোয়া যায়, আঁরা বেনামাজির ফিডা হাইয়ুম, আন্দোলনর মুখত ফরি দেশ ছাড়ি যাইতে বাইধ্য অই যাগই ফরিবো। এতল্লা এক্কান হাম গরি, ডাইরেক্ট মানা ন গরি গম, ইনডাইরেক্ট মানা গরি। ইনডাইরেক্ট কেন গরি? যোগাযোগ ব্যবস্থা সহজের নাম দি মুসলমান যুবক যুবতী, ফোয়া বুড়া, বেগ্গুনর হাতে হাতে মোবাইল, যেত্তে touch mobile I যাইবো, ইন্টারনেট ঢুকাইয়েরে যেত্তে নাকি ফেসবুকত ঢুকিবো, ইউটিউবত ঢুকিবো, বিভিন্ন উলঙ্গপনা, বেহায়াপনা ইনত যেত্তে লাগি যাইবো, এক্কানর ফর এক্কান বেগ্গিন যেত্তে আত আহিবো, ইন চাইতে চাইতে রাইতর 2টা বাজিবো, আর জিন্দেগিত যুবক ইবায় ফজরর নামাজ ফরিত ফাইত্তো ন। ইবা কি? ইবা উগ্গুয়া নেট। নেট মানে জাল। কিয়র জাল? মুসলমানরে কোরআন শূন্য গরিবার জাল। কিয়র জাল? মুসলমানর মসজিদ হালি গরিবার জাল। আর কিছুর জাল ন। এতল্লাই বেঈমান কাফের অক্কলে চিন্তা গরেদ্দে, এই মুসলমান জাতি ইবারে দুইয়ান জিনিসত্তু যদি দূরে সরাইত ফারি, আঁরা সফল। এক্কান অইয়্যে দে কোরআন, আর এক্কান অইয়্যে দে কোরআনওয়ালা উলামায়ে কেরাম। এক্কান অইয়্যে দে কি? কোরআন, আর এক্কান কোরআনওয়ালা উলামায়ে কেরাম। এতল্লা অনে চাইয়ন না, যেদিক্কিন অনলাইনত আলেম বিদ্বেষী লেহালেহি আছে, ইন শেয়ার অয় দে বেশি। হতা বুঝাই ন জানি। যেই লেহালেহির মাধ্যমে টুপিওয়ালা, দাড়িওয়ালা দাগি অই যাগই, সুশীল সমাজ বেশি প্রচার গরে দে জিনিস ইন। অথচ একজন খ্রিস্টান ফাদরি, কি ধরি? ফাদর না ঠেং ধরন ন, খ্রিস্টান অক্কলর ধর্মীয় নেতা, ফাদরি। ইবারে সহজে হইলে ফাদরি হয় দেরি। এই একজন খ্রিস্টান ফাদরি, ইবায় এক্কান অপকর্মত লিপ্ত অইয়্যে, এক্কান বেগইশ্যা হাম গইজ্জে দেরি। ইয়ান আরেকজনে, অইন্য ভিন্ন ধর্মীর একজনে ভিডিও গইজ্জে, এক্কান ভিডিও ক্লিপ, মাত্র বলে 1 মিনিট 24 সেকেন্ডর এক্কান ভিডিও ক্লিপ। এই ভিডিও ক্লিপ ইয়ানর মইধ্যে অপরাধী অইয়্যে দে হন? খ্রিস্টান অক্কলর ধর্মীয় নেতা। এই 1 মিনিট 24 সেকেন্ডর ভিডিও ক্লিপ ইয়ান তৎকালীন খ্রিস্টান অক্কলে কুটি কুটি টিঁয়া দি কিনি লইয়্যে, এরফরও অনলাইনত প্রকাশ গইত্তো ন দে। কিয়া ন দে? ধর্মর স্বার্থে ইয়ান প্রকাশ অইলে আঁর ধর্মর উঅর আঘাত আইবো। এতল্লা আঁরার ধর্মীয় দায়িত্ব অইয়্যে দে, আঁরার ধর্মীয় গুরু ইবা মানুষ হিসাবে ভুল অইয়্যে এরি, ইয়ান আঁরা যেন প্রকাশ ন অয়। যেদুক্কুন টিঁয়া লাগে, এদুক্কুন টিঁয়া দি কিনিয়েরে ওই ফাদরি ইবার দুষ ইয়ানরে গোফন গরি গিয়ে। আর আঁরার বর্তমান যুবক অক্কলে, আঁরার বর্তমান মুসলমান অক্কলে নিজর টিঁয়া দি এমবি ভরি এক আলেম অপর আলেমর, এক দল আরেক দলর, এক গুষ্টি আরেক গুষ্টির নিজর টিঁয়া দিয়েরে দুষ ইন ফেসবুকত প্রচার গরি। হইল্লা নিচে লামি গিয়ে গই দেইক্কন না? আরো হদ্দে আঁরারে এনগরি মারের গা ফিলিস্তিন দেইক্কন। ইন হডে মারি শুরু অইয়্যে দে, সামনে ন দেইবি। أي قوم مسلمان خبردار، خبردار. أي قوم مسلمان خبردار، خبردار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ আর হতদিন ঘুমত থাইবান অনে? হনদিন ভাইব্যন না? আঁই যে ইবা আঁর দলর ন দে এতল্লাই। ওডা হনো এক্কান কিছু বাইর গইজ্জে না, কিয়ল্লাই? ইবার ওয়াজত মানুষ বেশ অই যার গই দে যত অত। তই হনো এক্কান দুষ বানা আছে না? সমাজ এক্কান ছবি অইলেও মন্দিরর মইধ্যে থিয়া গরাই বানা। হত বড় অভিশপ্ত, হত বড় মলউন, হত বড় বেয়াদব অইত্তারে চঅ। একজন আলেমর ছবি এডিট গরি মন্দিরত দিয়েরে প্রচার গরেদ্দে। দুষ গইজ্জে দে নয়, দুষী বানাই প্রচার গরেদ্দে কিয়া? আঁর দলর নয় দে। আর খ্রিস্টান অক্কলে তারার ধর্মীয় গুরুর এক্কান দুষ, কুটি টিঁয়া দি সুপার, আঁরা লাখ টিঁয়া হরচ গরি আর একজনর দুষ প্রচার গরি। বেশ কেমন দুষ? কারণ কি? আঁর হাঁছে দ্বীনর স্বার্থত্তুন বারা দলর স্বার্থ বেশি। এই হারনে হাদিস শরীফর মধ্যে আছে, এই যুবক, যারা অনলাইনত ফরি থাহস, হাদিস ইবা ফুনিস। শুধু ফুনিলে ন অইবো, রাতিয়া ঘুম যাইবার সমত বুইজ্জো। হনো কিয়ে, من عير أخاه بذنب। রসুলে ফরমাদ্দে, হনো ব্যক্তিয়ে একজনর এক্কান দুষর ফিছে ফরিগিয়ে, দুষ ফচার গরিগিয়ে। হইল্লা দুষ? যেই দুষত্তুন বন্দা ইবা তওবা গরি ফেলাইয়ে। অর্থাৎ, আঁই আর কিয়ার মেছাল ন দির, আঁর মেছাল দির। কিয়া? আঁই জানি, আঁই হত বড় দুষী। মাইনষে যেত্তে আঁরে মহব্বত গরে, সালাম দের, গম বুলি হয়, চোখ হাডিয়েরে আল্লার শুকর আদায় গরি দে, "ও আল্লাহ, ইন এক্কানা আঁর প্রশংসা গরেদ্দে নয়, প্রশংসা অইতো অনর।" কিয়া? আঁর দুষ্যিন মাইনষর সামনে প্রকাশ ন গরন, মাইনষে আঁরে সালাম দের। আজি আঁর দুষ্যিন যদি প্রকাশ অয়, মাইনষে আঁরে ঝাঁডা দিবার গিয়ে, জুতা দিবার গিয়ে। এতল্লা বন্দার প্রশংসা অইত ন ফারে, প্রশংসা হার? ধরন, আঁই এক্কান দুষ গরি। দুষ্যানত্তুন আঁই আল্লার হাছে তওবা গরি ফেলি। আল্লায় আঁরে মাফ গরি দিয়ে। 18 বছর ফরে যাই আঁল্লাই অনল্লাই যেত্তে বাইজ্জে, ওই 18 বছর আগে অনল্লাই আঁল্লাই গম আছিল দে, অনরে হইলাম দে এক্কান অফরাধ গরিগিলাম। 18 বছর ফরে ইয়ান কিয়ারে ন হয়, যেত্তে টিঁয়া উধার তুয়াইয়ে ন দে, আদে, ইয়ান আঁই ফেসবুকত ছারি দির, এন হই, দুষ ইয়ান এবার ফচার আরম্ভ গরিগিয়ে। ইতে ন জানে। আর একজনে তো শেয়ার গরিগিয়ে। ইতে ন জানে দে এই জিনিস্যান আসলত বাস্তব কিনা। ফচার গরাত আছে। হন দুষ অইত ফারে, দুষী ইয়ান, দুষীয়ে আল্লাত্তুন মাফ লই ফেলাইয়ে। কিন্তু আঁই এজু কি গরাত আছি? ফচার গরাত আছি। রসুলে ফরমাদ্দে গর। মৃত্যুর আগে আগে সেই দুষে তরে দোষারোপ বানাই জাতির সামনে লাঞ্ছিত গরিবো আল্লাহ। এনে সহজ দে, উগ্গা এনগরি ডাহাদি বাটন চিপ মাইল্লে অই যাগই বলে। ইন আঁই ন বুঝি গম। ইন আজিয়াত্তুন 4-5 বছর আগে, এক সময় ইনর মইধ্যেও সময় দিতাম, লেহালেহি গইত্তাম, 4-5 বছর আগে। দেইদ্দে না, মানুষ বেগ্গুন ইনর গোলাম অই যারগই। নমাজর একাগ্রতা হড়ে গেইয়ই? নমাজ চলাকালীন আতিক্কা টেং গরিয়েরে মেসেজ মাতি উডিলে, দিল মন বেগ্গিন মেসেজর দিক্কে গেইয়ই। তো মাদ্রাসার জরুরতে হোয়াটসঅ্যাপর লাই উগ্গা মোবাইল রাইক্কি দে, কিন্তু ফেসবুক যিন আছে নাই, ন বুঝি, ন লেহি, ইন সম্পর্কে ধারণা হম। এনে উন্নি দে, এনে উগ্গা এনগরি চিপ মাইল্লে মাত্তর, ইতার আন্ডারে যেতুক্কুন বন্ধু আছে, বেগ্গুনর এডে বলে যাইবো। ইয়ান সহজ ন? চিপ মারন সহজ। ইয়ানর গুনাহ অইলে হইতারন নি? এই অফরাধ যিয়ান চিপ মারিয়েরে ফকাশ গরিগিয়ন, একদিন অনর এই অফরাধ ইয়ান হাজার হাজার মাইনষে অনর বেফারে চিপ মারি ফচার গরিবো। এদিন অনত্তু মনত উডিবো দে, হায়রে, কিয়ল্লাই আঁই এইল্লা উগ্গা নিরীহ আলেম, ইবা তো দুষী ইয়ান আল্লার হাছে তওবা গরিগিয়ে দে, নইত্তারে কিয়ল্লা ফচার গরিগিলাম? আজিয়া আঁরে এই দুষে দোষারোপ বানাই। আঁই মাইনষর সামনে মুখ দেহাই ন ফারি। আল্লাহ বেগ্গুনরে এইল্লা যাবতীয় মানুষর দুষ্প্রচারর মতো মারাত্মক কবিরা গুনাত্তুন আল্লাহ হেফাজত গরুক, আমিন। ভালা জিনিস ন। এই মুসলমান জাতিরে যেত্তে এই ইন্টারনেট ফেসবুকত লাগাই দিয়ে, ঐতিহাসিক মুসলমান অলর এক্কান ঐতিহ্যপূর্ণ স্বাতন্ত্র্য বৈশিষ্ট্য এক্কান এবাদত, তেলাওয়াতে কোরআনর এবাদতত্তুন মুসলমান অলরে বঞ্চিত গরি দিয়ে, নাউজুবিল্লাহ। এতল্লাই যারা অভিভাবক অল আছন, অনরা এন মনে ন গরিগিয়ন, আঁর ফুয়ারে হাফেজ বানাইয়্যে আঁল্লা বেহেশত ওয়াজিব অইয়্যে ন। অনর ফুয়ারে হাফেজ বানাইয়্যন মানে অনে মিলিটারি প্রধানর ফিতা অইয়্যন দে। মিলিটারি প্রধানর, সেনা প্রধানর বাফ অইয়্যন দে অনে। কিন্তু সেনা প্রধান ইবারে সেনা প্রধানর নান গরি পরিচালনা গরা ফরিবো। ইবায়ও যদি জনগণর রাস্তা হারাই ফেলাইলে, তো অইন্য বাহিনীর নান অবস্থা হারাপ অই যাইবো। ইয়ো কোরআনর হাফেজর বাফ অইয়্যন মানে, অনত্তুন হাফেজে কোরআন ইবারে আলেম বানাইবার ফিছে যথাযথ সতর্কতা অবলম্বন গরি গাইড গরা ফরিবো। বেকইস্যা অইলে হাফেজে কোরআনর বাফ অইয়েরে ফোয়া ইবার হারনে নতুন সমাজত ছোড অই যায়। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। তইলে কোরআন নাজিল গইজ্জে দে আল্লায়, আবার হেফাজত আল্লায় গইল্লে আঁরাত্তু মাদ্রাসা হাফেজি কিয়ল্লা গরা ফরেদ্দে? তার জোয়াব, আল্লায় কোরআন নাজিল গইজ্জে, কোরআন আল্লায় হেফাজত গরিবো, কিন্তু কেনগরি হেফাজত গরিবো? হদ্দে কিয়ার জাগা ব্যবহার গরিবো, কিয়ার বিল্ডিং ব্যবহার গরিবো, কিয়ার অর্থ ব্যবহার গরিবো, কিয়ার শ্রম ব্যবহার গরিবো, বেগ্গিনর সমষ্টিয়ে এই ছোড ছোড মাসুম বাইচ্চা অল, তারার সিনার ভিতর কোরআন ইবারে হেফজ গরিবো, তারার মাধ্যমে কোরআনর শব্দর হেফাজত গরিবো, 12-14 বছর ফন্না ফরি আলেম অইবো, ইতারার মাধ্যমে কোরআনর অর্থ ব্যাখ্যা বিশ্লেষণর হেফাজত গরিবো। কিয়ামত ফইয্যন্ত হনো বেঈমানে যদি কোরআন পরিবর্তন গইত্তো চায়, এই কোরআনর হাফেজ আলেম অলে এই পরিবর্তনশীল যারা আছে ইতারারে যথাযথভাবে বাধা প্রদান গরি কোরআনর হেফাজত গরিবো। এতল্লা ইবা উগ্গুয়া কোরআন হেফাজতর পদ্ধতি। তো হদ্দে হেফাজত রক্ষার হতা আইস্যে, হারিলর নে? অ, হারিলর। কেনগরি হারিলর? ইন্টারনেটর মাধ্যমে হারিলর। কেনগরি হারিলর? মোবাইলর মাধ্যমে হারিলর। কেনগরি হারিলর? ইন ফইল্লে ভাত হাই ন ফারিবি। কি মৌলবি বানাত দৌড়। মসইদ আছে হবান এলাকাত। মৌলবি হদুন? ইন যাইবো হডে? বাদ দে। তারফরে পেপারত ফত্তি, ইতে যেত্তে ফন্না ফরি গিয়ে কিয়ল্লা বিদ্যা, ইস্কুলত অক, কলেজত অক, ভার্সিটিত অক, বিদ্যার মতো ফবিত্র জিনিস ইয়ানরে দুনিয়ার হীন স্বার্থ হাসিল গরিবল্লাই যারা অর্জন গরের, বিসিএস ক্যাডার অইয়ে, বড় বড় ডিগ্রিধারী অইয়ে, ফত্রিকার মইধ্যে চাকরির খবর ইয়ান দোয়া দিয়ে, দুঁরেদ্দে, ন ফাদ্দে কিছু। কারণ যোগ্যতা দিয়েরে এহন চঁরি ন অদ্দে। ইয়ে এক্কে সংস্কার গইল্লে আল্লায় দিলো। বিগত দিনত ন দেহন না? শুধুমাত্র অত টিঁয়া লাইবো নইলে হেলো লাইবো। অত টিঁয়া লাইবো নইলে হেলো লাইবো। দেশত এত বড় এক্কান ফরিবর্তন ঘটাইয়ে দে, ঐতিহাসিক উগ্গুয়া বিপ্লব সংঘটিত অইয়ে দে এই গত জুলাই আগস্টর মইধ্যে। ও আছে, এই বাঙালির অবস্থা হারাফ দিয়ে রে, শুধু বিজয়র দিনর 5ই আগস্ট ইবা মনে রাইক্যে দে, এক মাস ফইয্যন্ত রক্ত দিয়ে দিন ভুলি যাইবো। তাইলে কিয়র 5ই আগস্ট? জুলাই আগস্ট। এই যে বড় উগ্গুয়া ফরিবর্তন, কিয়ত্তু আইস্যে দে, ছাত্র বিরক্ত অইয়েরে, ইতে এদিক্কে কষ্ট গরি ফন্না ফরি, মাইয়াফোয়া অলর মাই, ঘরর মইধ্যে মাই, বাফর দিন্নে তরহা বেচি আইন্যে ফোয়ারে ডাক্তার বানাইবল্লা। বাফে জাগা বেচি ফেলাইয়ে। এদিক্কে কষ্ট গরি ইতে এডে ফন্না ফরের। কিন্তু চঁরির লাগি ইয়ার কোটার আন্ডারে চঁরি বেগ্গিন অই গিয়ে, ইতে ঘুরেদ্দে আর ন ফার। এতল্লা হদ্দে কোটা সংস্কার চাই আঁরা, এন হই রোডত লাইম্যে, আল্লাহ হদ্দে তোরা চাইয়স যে সংস্কার বানাই দিয়ে দে সরকার, যা। ইন বন্দায় গইজ্জে দে ন, ইনর মইধ্যে আল্লার হুকুম আছে দে এইল্লা। কিয়া? হদ্দে তুঁই যেত্তে বিদ্যার মতো ফবিত্র জিনিস ইয়ানরে দেশর সেবার লাই, জনগণর সেবার লাই ন ফরি, টিঁয়ার লাই ফরি গিয়ো, তইলে তোঁয়ারে এই টিঁয়ার গোলাম বানাইয়েরে ছাড়িম। টিঁয়ার গোলাম বানাইয়েরে দাসত্ব গরাইয়েরে ছাড়িম। আর যদি দেশর সেবার লাই, মানুষর সেবার লাই এলম জ্ঞান অর্জন গরি গিয়ো দে, আল্লায় তোঁয়ার জ্ঞান কবুল গরি তোঁয়ারে তাই দেশ ও জাতির খেদমত গরাইবো, কল্যাণ সহিত কাম গরাইবো। এতল্লাই এই কোরআন ইবা মানুষত্তুন বেঈমান কাফের অলে আতত্তুন হারি ন লইবো। কেনগরি হারি লইবো দে? এই বেঈমান কাফের অলে হারি লইবো দে, মানুষরে কোরআনি শিক্ষাত্তুন দূরে সরাই দিবো। এতল্লা রসুলে ফরমাদ্দে, তোঁয়ারা কোরআনরে মজবুতির সহিত ধরো, যেইল্লা ঘুড়া নাকি উট রশি ছিঁড়ি দে যাইতো চায়, ইয়াত্তুনও বেশি কোরআন মানুষত্তুন ছুটি যাইতো চায়। তো কোরআন ধরন মানে কি? মাচার উঅরে আছে দে এনগরি ধরি থাহন নয়। নিয়মিত কোরআন শরীফর তেলাওয়াত গরন। নিয়মিত কোরআন শরীফর তেলাওয়াত গরন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। তইলে কোরআন ইবা আল্লাহ হেফাজত গরিবো, মাধ্যম কি? এই কোরআনর হাফেজ অল তৈরি গরিবো। কোরআন ইবা আল্লায় হেফাজত গরিবো। মাইধ্যম কি? কোরআনর আলেম তৈরি গরিবো যুগে যুগে। যেই যুগত যিবা লাগের আলেম, যেত্তর লাগের এত্তর বানাইবো দে। ইয়ানও মনত রাইক্কো। এ জমানাত যদি ইমাম আবু হানিফা আইয়ে দে অয়, বরদাস্ত গরি ন ফারিবা। এই জমানা হিসাবে আলেম যেদ্দুরর প্রয়োজন এদ্দুরর। ইন আল্লায় যুগে যুগে সৃষ্টি গরি দিবো, কিয়ামত ফইয্যন্ত এই ওলামায়ে কেরামর তত্ত্বাবধানে মানুষ অলরে আল্লায় সঠিক ফথর মইধ্যে রাহিবো। এই পরিস্থিতিত এই ওলামায়ে কেরামর তত্ত্বাবধান ইয়ানত্তুন মানুষ দূরে সরিবল্লাই বেঈমান কাফের অলে ষড়যন্ত্র গরেদ্দে, হদ্দে আলেম কিয়ল্লা লাভ? ধর্ম শিখিবল্লাই ইউটিউবত ঢুকো। এককালে ওয়াজ তো ভিডিও ন অইতো। ইয়া ন দেহর? আল্লার ঘর মসজিদর ভিতর হতুক্কুন মাইকর বক্স। এককালীন ওয়াজ। ইন ইতারে মানা গইল্লেও ঝামেলা। বউত জাগাত্তুন মানা গরিবি। তো ফরদি তারা যুক্তি দে, আঁরা এত দূরত্তু টিঁয়া হরচ গরি আইস্যি। কেন অইবো? এককালীন ওয়াজ। এতল্লাই আলেম অলে উম্মত সামনে আছে দে ইতারারে লই, সামনে ভবিষ্যৎ পরিকল্পনা কি ইতারারে দরদ লইয়েরে হইয়ে। ইয়া এক্কান হতা বেবইজ্জা হইলে, এত্তুন শুধু ইয়ান লইবো দে। মাইনষে বেশ চাইবল্লাই, শুধু ইয়ান লইবো দে, ছাড়ি দিয়ে। ওই মানুষরে দাগি বানাই দিলে, আগদ্দিও হাডি দিয়ে, ফরদ্দিও হাডি দিয়ে। এতল্লাই ইসলামরে যত বেশি কাটছাট গরি মডেলিং মধ্যে আধুনিক বানাইতে চার, মুসলমান তত অধঃপতনত যার। এতল্লাই আঁরা হইতে সফলতা অইয়ে দে সামনে ন, ফিছে। সফলতা হডে? ন মাতর দে। হদিন এতদিন বাদ মৌলভী ওয়াজ গরতে হাডের না। দুনিয়া বেগ্গুন ফল গিয়ে দে, এগিয়ে যাও, সামনে যাও, আগাও। হ্যাঁ, হর, ইবা হদ্দে ফিছে যাও। ওই, ওই, সফলতা আসলে অইয়ে দে ফিছে, হদ্দুর ফিছে? 1500 বছর ফিছে সফলতা। 1500 বছর ফিছে। যত আধুনিক বানাইতে চাইবে, স্মার্ট বানাইতে চাইবে, স্টেজও ভাঙিবে, আঁডু নলও ভাঙিবে। কিয়র স্মার্ট বানাইতে? এককালীন আছে। এই যেত্তে বাইর অইয়ে, ওই ইতারাত্তু হইতে সুযোগ অইয়ে। এডে মসজিদত কিয়ল্লা যা ফরেদ্দে দুই তলাত? গরমত ওডা। আওয়াজ এডে ন উনর, লাইভ ন চর। ইন ইউটিউবত নাই, এডে যা ফরে নাকি? এই, দেইক্কো না? উলামায়ে কেরামর তত্ত্বাবধান, আলেমর সামনে বইয়েরে এক্কান জিনিস শিখন, সামনাসামনি বইয়েরে এক্কা কুশল বিনিময়, মত বিনিময় গরন, ইয়ানত্তুন দূরে সরাইবল্লাই ইউটিউব, ফেসবুক ইত্যাদির মধ্যে কিছু দ্বীনর হাজ গরাইবো। ইনর দ্বারা বেশি হারাফ অদ্দে এন মধ্যে ন। ভালা অর, হারাফ অর। ন? ন মাতের। আব্দুল্লাহ আল মারুফ ওয়াজ গরের, রসুলর শান বয়ান গরের। ও মারে, এডে ফরদি দেহে দে মাইয়াফোয়াগ্গুন আছে, অদ্দগন। কোরআন শরীফর তেলাওয়াত গরের, তেলাওয়াত চলের চলের, আতিক্কা হঠাৎ গরি দেহের দে কি কোম্পানি উগ্গোর অ্যাডভার্টাইজ গরের দে, মাইয়াফোয়া ঘুরের দে, শাড়ি হঅর ফরি যার। ইন্দি কোরআনর তেলাওয়াত চলের। অনর বিবেকর হাঁছে প্রশ্ন গরি, ব্যবসা গরদ্দে হদ্দিন। মানুষ অদূর ভবিষ্যতে দেইবেন, এই আলেম অলরে দঅত দি আনিবা, এইল্লা সামনাসামনি বই, কুশল বিনিময়, ইবা টোটালি বন্ধ অই যাইবোই। ওডা যা কিছু শিখা ফরে ফেসবুক, ইউটিউবত গল, আর বড় বড় মৌলভির ওয়াজ নাই, ইন কি? বাদ দে, এত্তু ফুন, ফুনি ফুনি যেদ্দুর ফারস এদ্দুর গর। হনো মৌলভির হাঁছে ন যাইস। এই যেত্তে কোরআনত্তুন দূরে সরাইয়ে, কোরআনওয়ালা আলেমত্তুন দূরে সরাইত ফারিবো, এবার দেইবা দে সমস্ত মুসলমান বেগ্গুন ইহুদি খ্রিস্টান বেঈমানর লাথির হাট্টলে রূপান্তরিত। ইন আঁর হতা নয়, ইংরেজ অল যেত্তে 200 বছর শাসন গরিয়েরে যারগই, কিরে সাধারণ হদুন মৌলভীল্লাই ন ফারি দে, দেওবন্দ মাদ্রাসা যারা প্রতিষ্ঠা গরিয়ে, কাসেম নানুতবি, রশিদ আহমদ গঙ্গুহি, হুসাইন আহমদ মদনী, মাওলানা মাহমুদ হাসান দেওবন্দি, শাহ ইসমাইল শহীদ, হাফেজ জামেন শহীদ, এই সমস্ত মৌলভী উনর আন্ডারে সাধারণ মুসলমান অলে আন্দোলন গরি 16-17 বছরর স্বৈরাচার সরকার দুঁরাইয়ে দে নয়, 200 বছরর ইংরেজ সরকার বিতাড়িত গরি দে দারুল উলুম দেওবন্দ মাদ্রাসার মুরব্বি অলে, ইতারা চিন্তা গরিল দে কিরে, আঁরা এইল্লা হদুন মলই, যুন ফাডা ছিরা হঅর আছে দে, তেমন উন্নত হানা-পিনা ন হাই, ডেইল হাই হাই ফন্না ফরে দে, এইল্লা হদুন মলইর আন্দোলনত 200 বছরর শাসক লেজ তুলি দেই যাগই ফরেদ্দে হারন কি? তৎকালীন সমস্ত গবেষণা যারা আছে, সমস্ত বুদ্ধিজীবী বেগ্গুনে গবেষণা গরি ফাইয়্যে দে দুইয়ান জিনিস। এক্কান অইয়্যে দে মুসলমানর বড় সম্পদ কোরআন, আর এক্কান মুসলমানর বড় সম্পদ কোরআনওয়ালা উলামায়ে কেরাম। মুসলমানর দিলত আলেম অলর আজমত, মুসলমানর দিলত আলেম অলর আন্তরিকতা, মুসলমান অলর দিলত আলেম অলর যেই মহব্বত, আলেম অলে পজিশন বুঝি, সময় বুঝি, মুসলিম উম্মারে সতর্ক গরি হনো হামত ডাক মাইল্লে সমস্ত মানুষ বেগ্গুন এই আলেমর হতার উঅর বিশ্বাস গরি ঝাঁফাই ফরে। এই বিশ্বাস ইয়ানত বিশ্বাসঘাতকতা আনি দিয়া ফরিবো, বিশ্বাস ইয়ান সাধারণ মানুষত্তুন তুলি দিয়া ফরিবো। 2 নম্বর, কোরআনত্তুন দূরে সরাই দিয়া ফরিবো। তই আঁরা বেঈমান অল সফল অইতে কিন্তু। ই হতা হনে? ইংরেজ সরকারে। এই ইতারা প্ল্যান ইবা লইল, আমি ইউটিউব, ফেসবুক ইত্যাদি ঢুকাই কোরআনত্তুন দূরে সরাই দিয়ে, বিভিন্ন নাটক সিনেমার মধ্যে চুর বানাদ্দে হারে, যিবার মুখত দাড়ি আছে ইবারে। নাটকর মধ্যে চুর বানাদ্দে হন্নরে? দাড়িওয়ালা, ফড়িওয়ালা, জুব্বাওয়ালা, ইবারে চুর হিসাবে বানার। অভিনয় গরাদ্দে, চুরর অভিনয় গরাদ্দে ইবারে, ধর্ষকর অভিনয় গরাদ্দে ইবারে, ধর্ষণকারীর অভিনয় গরাদ্দে ইবারে। কিয়ল্লাই? হদ্দে এই নাটক সিনেমা ইন যেত্তে ছোড ফোয়া ইবা যেত্তে চাইবো, তইলে ইতে চিন্তা গরিবো দে, দাড়ি, টুপি, এই জুব্বা, ইবা নাটকত দেইক্যি দে চুর হিসাবে। ইতে যেত্তে বাইর অইয়্যে, মসজিদর ইমাম সাব যেত্তে দেইবো, আমার এডিয়া চুরি বলতে মসজিদর ইমাম সাব তার ডইল্যা। এই তার দিলর ভিতর একদম ছোডবেলা অইতে আলেমর প্রতি বিদ্বেষ যেত্তে আই যাইবো, এবার ইতে বড় অইয়েরে হইবো দে, ধর্ম শিখিবল্লাই আলেমর প্রয়োজন নাই, ধর্ম শিখিবল্লাই হনো মাদ্রাসার প্রয়োজন নাই, ধর্ম জানিবল্লাই মানিবল্লাই হনোকিয়ার হাছে যা ফইত্তো নয়। ধর্ম ফেসবুকত্তুন, ইউটিউবত্তুন এত বড় বড় আলেমর ওয়াজ আছে, এত্তু চাই চাই শিইক্যুম দে। ওই আলেমত্তুন জনগণরে দূরে সরাই দিয়ে, ইন বেগ্গিন ইহুদি খ্রিস্টান বেঈমান অলর চাইল, ইতারার গভীর চক্রান্ত, যাতে গরি সাধারণ মানুষ আলেমত্তুন দূরে সরি যায়। আল্লাহ আঁরা বেগ্গুনরে কোরআন ফড়ি, কোরআনওয়ালা যারা আছে, ইতারার সংমিশ্রণে সোহবতত তাহিয়েরে বাকি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد بعدد كل داء ودواء وبعدد كل علة وشفاء. বেগ্গুনে একবার সূরায়ে ফাতিহা, তিনবার সূরায়ে ইখলাস, জিয়ারতর নিয়তে আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই এলাকার যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে যেন রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে। ইতারার ইসালে সওয়াব উপলক্ষে আঁরা প্রত্যেকেই একবার সূরায়ে ফাতিহা, তিনবার সূরায়ে ইখলাস পাঠ গরি। বেগ্গুনে দোয়া গরন, মোহাম্মদ আব্দুল হান্নান নামর এক আল্লার বন্দা বাইরে যাইবাল্লাই চেষ্টা গরের। ভিসা এবং যাতায়াত যেন সহজ গরি দে, বেগ্গুনত্তুন দোয়া চাই। এবং মোহাম্মদ সাইফুল ইসলাম নামক এক ব্যক্তি, এক্কান মামলার সমস্যাত আছে, আল্লাহ যেন সমাধান গরি দে, দোয়া চাই। এবং এই সাহেবে দাওয়াতর আম্মা, আব্বা, শ্বশুর মারা গিয়ে, আল্লাহ যেন তারার পরকাল নেজাতর ব্যবস্থা গরে, পরিবারর বেগ্গুনর সুখ শান্তির লাই বেগ্গুনে দোয়া গরি। আঁরার যারা মুরব্বি অল এন্তেকাল অইয়ে, বেগ্গুনর রফে দরজাত, এই মাদ্রাসার দিন বদিন উন্নতি তরক্কি, যত প্রয়োজন জরুরত আছে আল্লাহ যেন গায়েবত্তুন ব্যবস্থা গরি দে। এবং বিশেষ গরি আজিয়ার সভা সফল গইত্তো যাই যারা যেভাবে সহযোগিতা গইজ্জে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন বিদেশত্তুন সার্বক্ষণিক যারা যোগাযোগ গরিয়ে, সহযোগিতা গরিয়ে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক। আল্লাহ মাদ্রাসারে কবুল গরুক। মাদ্রাসার উসিলায় এলাকার প্রত্যেক ঘরে ঘরে কোরআনর আমলওয়ালা হাফেজ আল্লাহ তৈরি গরি দোক। বিশেষ গরি আজিয়া যে 14 জন কোরআনর হাফেজ বাইর অইয়ে, আল্লাহর হাছে দোয়া গরি, আল্লাহ, এই 14 জন হাফেজ উনরে জগৎ বিখ্যাত 14 জন ইসলামিক স্কলার, বড় আলেম হিসাবে কবুল গরো। আল্লাহ, তারার উসিলায়, তারার হেফজ গরিয়ে দে হাফেজ অওয়ানির উসিলায় মাদ্রাসার যত প্রয়োজনীয় পদক্ষেপ আছে, প্রয়োজন আছে, জরুরত আছে, আল্লাহ বেগ্গিন যেন বাস্তবায়ন গরে, পরিপূর্ণ গরে, বেগ্গুনে দোয়া গরিব। اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, বাইতুল করিম মাদ্রাসার সালানা জলসা বার্ষিক সভারে কবুল ফরমাও। আয় আল্লাহ, যেদিক্কিন বয়ান অইয়ে, আঁরা প্রত্যেকরে সেই মোতাবেক আমল গরিবার তৌফিক দান ফরমাও। ইয়া আল্লাহ, আঁরা যারা হাত তুইল্লি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই। অন্ধকার কবরর মধ্যে শায়িত আছে, হন অবস্থাত আছে ন জানি। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, আঁরার মুরব্বি অল, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী যারা অন্ধকার কবরত শায়িত আছে, বেগ্গুনর কবরর আজাব মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, এই মাদ্রাসারে কবুল ফরমান আল্লাহ, এই মাদ্রাসারে কবুল ফরমান আল্লাহ। আয় আল্লাহ, মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ব্যবস্থা গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যে সমস্ত হাফেজ অলরে আজিয়া দস্তারে ফজিলত প্রদান গরা গিয়ে, আয় আল্লাহ, প্রত্যেক জনরে হক্কানি রব্বানি আলেম হিসাবে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার ভিতরে অনেকে কর্জদার। আয় আল্লাহ, কর্জত বাজি গিয়ে, এহন আদায় গরিত ন ফারের। ফতিদারে বারবার টেলিফোন গরের। রাতিয়া ঘুম যাইতে গেলে বিছানার মধ্যে চোখর ফানিয়ে বালুশ ভিজি যায়। এই কর্জত্তুন ঋণত্তুন কেনে মুক্ত অইবো। আয় আল্লাহ, যেদুক্কুন বন্দা এইল্লা কর্জর মইধ্যে বাজি গিয়ই, পরিশোধ গরিত ন ফারের, ও আল্লাহ, অনে তারারে কর্জ পরিশোধ গরিত্তারে ফান তৌফিক দান ফরমন আল্লাহ। আয় আল্লাহ, উপযুক্ত ছেলে মাইয়্যার সুন্নত তরিকায় বিবাহ শাদির ব্যবস্থা ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, ইয়া আল্লাহ, অনে দয়া গরি আঁরার ভিতর যার হাত্তান অনত্তুন পছন্দ লাগে, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অলে হাত টাইন্যে, কোরআনর হাফেজ অলে হাত টাইন্যে, জাতির শ্রেষ্ঠ সন্তান ওলামায়ে কেরাম অলে হাত টাইন্যে। ইয়া আল্লাহ, অনে দয়া গরি আঁরার ভিতর যার হাত্তান অনত্তুন পছন্দ অয়, তার হাতর উছিলায় আঁরার দোয়া মুনাজাতরে কবুল ফরমো। সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমো। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমো। বিশেষ গরি ফিলিস্তিনর মজলুম মুসলমান অলরে সাহায্য ফরমন আল্লাহ। বেঈমান কাফের অলর নসিবত হেদায়ত তাইলে হেদায়ত দান ফরমো। আয় আল্লাহ, হেদায়ত ন তাইলে আসমানি ফয়সালা নাজিল ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত, হন জাগাত মইধ্যে ন জানি। ইয়া আল্লাহ, অনে দয়া গরি যেদিন দুনিয়াত্তুন যাইয়ুম মুই, খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। ইয়া আল্লাহ, যেই মসজিদত বইয়েরে আঁরা দোয়া গরির, এই মসজিদখানর সংস্কারর হাজ চলের তৃতীয় তলাত, যত জিনিস লাগে, সমস্ত জিনিস গায়েবত্তুন ব্যবস্থা গরি দন আল্লাহ। এলাকার মানুষ অলরে মসজিদমুখী গরি দন আল্লাহ। ইয়া আল্লাহ, মসজিদর প্রতিষ্ঠা লগ্ন অইতে ধরি যারা খেদমত গরি গিয়ে কবরর বাসিন্দা অই গিয়ে, কবররে জন্নতর বাগান বানাই দন আল্লাহ। যারা বর্তমান খেদমত গরের, আয় আল্লাহ, সভাপতি সেক্রেটারি হিসাবে নয়, মসজিদর খাদেম হিসাবে কবুল ফরমো। অনর ঘরর খাদেম হিসাবে কবুল ফরমো। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম মুই, মৃত্যুর বিছানাত উগ্গা মুচকি হাসি দি, কলমা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ আয় আল্লাহ, এলাকার চতুর্পাশে যেদুক্কুন মা বইন অলে হাত টাইন্যে, বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ, নেককার দিনদার বানাই দঅ। আয় আল্লাহ, যেদুক্কুন মাইনষে সভা উপলক্ষে দোয়া চাইয়্যে, প্রত্যেকর নিজ নিজ মুবাহ হাজাত পুরা ফরমান আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين، برحمتك يا أرحم الراحمين. ও এক্কান মিনিট। যেতক্ষণ পর্যন্ত অনরার লাই কিছু তাবাররুকর